咱閣來講一个來到台灣13冬的美國人，台灣名叫做阿勇啊。伊毋但學台灣話，閣佇網路開設一个頻道，推動台語文。阿勇啊嘛講，台語若欲現代化，就愛愈濟人做伙投入來拍拚。重點是用台語，台語台語會通好，台語我會使講。哦好，哎你好，我用台語點飲料對話攏總無問題。伊是阿勇，為美國來台灣已經13冬，毋但台語誠輪轉，閣開設 YouTube 頻道推廣台語文。伊特別到台南參加台語市仔，和民眾面對面來教台文羅馬字。我想用一个阿啄仔的身份來予予大家鼓勵吼，較捷講台語，較捷聽台語，較捷閣讀寫台語吼，這嘛是真重要的一个部分。阿勇講，伊來台灣進前毋捌聽過台語，一開始干焦學華語，決定欲留佇台灣生活，嘛感覺應該愛認捌台灣的文化，為台灣的漢字、白話字、羅馬字，伊攏有法度寫，嘛有法度讀。台語已經佇台灣差不多有400外冬的這个背景嘛，伊是會活的嘛，已經是會活的物件。啊，所以台語其實伊的概念、伊的思路、伊的攏攏真豐富啊。但是台語上欠缺的物件，就是對我來講就是文字。你來台灣偌久？ 13冬啊。 13冬。阿勇用伊家己的經驗分析，會曉講台語、認得拉丁字母的台灣人，欲來學台語文，其實無需要偌濟時間。伊嘛揣朋友來翕影片，來做學習台語文的實驗。一个音一个音夾起來，念會出來，按呢應該是兩三工就就就會會當啊。但是真正是需要勇氣，因為你當看著的時陣，完全毋捌看過。我希望較濟台灣人，家己有這个概念，講，欸，我是按怎講台語講甲較輪轉，但是我毋捌字。其實這這个這个問題影響較大。阿勇閣和阿華西合作，用台語和英文兩種語言直接來翻譯新聞，無透過華語做中介。阿勇表示，伊佇翻譯當中學著誠濟新的概念，嘛體認著台語是一个有誠濟自由空間的語言。台語的現代化需要閣較濟人做伙投入，予這个上有台灣味的書庫閣較精彩。記者尤維真、丹波羅台北報道。